나이 들수록 도망가는 기억력 붙잡는 법. 첫 번째, 매일 손글씨 쓰기. 간단한 메모나 일기라도 직접 써보는 게 뇌를 자극합니다. 두 번째, 매일 이름과 날짜, 소리 내어 말하기. 기억해야 할 정보를 입 밖으로 내면 더 오래 남습니다. 세 번째, 새로운 길로 산책하기. 뇌는 익숙함보다 새로움에 반응합니다. 다른 길을 걸으면 뇌가 깨어납니다.